당근 오늘 맛있는거 또 샀지 사료도 많이 안풀리고 그죠 사료도 조금만 풀리고 또 펜마트 갔다왔지 이틀에 3일에 한 번씩 펜마트 가가지고 3만원치씩 가식 사오지 다 들리면서 덧도 안하고 먹네 귀도 안세우고 덧지도 않고 먹어 다 들리잖아 근데 왜 귀딱 닫아 놓고 먹노 귀딱 들고 들으면서 먹어야지 왜 많이 고팠어 아이고 배 봐라 배 볼독하네 아유 잘 먹네 하루동안 먹던걸 갖다가 이제 한 끼씩 먹어 아직도 3시간마다 밥을 먹어 아이고 아기야 잘 먹네 아이고 고개로 뒤로 땡기면서 먹어 아이고 잘하네 이제 말 들려 가서 밥 먹어 먹어 그냥 먹어 다 먹어 빨리 빨리 먹어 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 자 먹어 먹어 빨리 먹어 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 드세요 드세요 자 드세요 다 드세요 이제 들려 밥을 그렇게 많이 먹어도 허리가 졸록하네 응 밥을 그렇게 먹으면 허리가 폭 들어가네 그치 먹어 먹어 빨리 한 개 남았다 한올 남았다 한올 한올 남았다 빨리 먹어 빨리 먹어 자 한올 남았잖아 자 자 놔줄게 먹어 왜 쳐다보고도 안 먹냐 한올 자 먹어 나중에 먹을꺼야 먹어 빨리 야 이 고집 봐라 고집 있네 이리와 빨리 어 삼촌 먹어볼까 그러면 먹어 빨리 자 오오 오 오오 야 너 핥으면서 놔두네 일부러 좀 이따 먹을꺼야 좀 이따 먹을꺼야 고집이 쎄네. 빨리 먹어. 고집이 쎄네. 빨리 먹어. 먹어요. 당근아 먹어. 고집이 쎄네. 당근이 하나 남았다. 손으로 줘야 먹어. 다 먹었네. 잘 먹었어. 밥 먹고 나면 딸꾹질하고 터름하고 고집이 쎄네. 고집이 쎄네. 고집이 쎄네. 고집이 쎄네.